వెల్కమ్ టు సరోజాస్ కిచెన్. ఈరోజు నేను ఆంధ్ర ట్రెడిషనల్ రెసిపీ గోరుమిటీలు ఎలా తయారు చేసుకోవాలో చూపిస్తాను. దీనికి కావాల్సిన పదార్థాలు, తయారీ విధానం చూద్దాం. 200 గ్రాముల మైదా తీసుకోవాలి. 200 గ్రాముల షుగర్ తీసుకోవాలి. 2 స్పూన్ల బొంబాయి రవ్వ, సాల్ట్ కొద్దిగా, ఆయిల్ డీప్ ఫ్రైకి సరిపడినంత, వాటర్ కొద్దిగా. ఇప్పుడు పొడిగా ఉన్న ఒక గిన్నెని తీసుకుని దానిలో మైదా పిండి వేసుకోవాలి. కొద్దిగా సాల్ట్, 2 స్పూన్ల బొంబాయి రవ్వ వేసుకోవాలి. ఈ విధంగా వేసుకోవడం వల్ల గోరుమిటీలు చాలా క్రిస్పీగా వస్తాయి. ఇప్పుడు ఈ పిండిని బాగా మిక్స్ చేసుకుని దానిలో కొద్దిగా నూనెను వేడి చేసుకుని పోసుకోవాలి. ఈ విధంగా ఇలా నూనెను వేడి చేసుకుని వేసుకోవడం వల్ల గోరుమిటీలు బాగా పొంగుతాయి, చాలా క్రిస్పీగా వస్తాయి. ఈ విధంగా వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఈ పిండిలో కొద్దిగా వాటర్ పోసుకుంటూ చపాతీ ముద్దలా చేసుకోవాలి. చూపిస్తున్న విధంగా కొద్దిగా పోసుకుంటూ కలుపుకోవాలి. చూసారు కదా, ఈ విధంగా చపాతీ ముద్దలా కలుపుకోవాలి. మరీ సాఫ్ట్గా కాకుండా మరీ గట్టిగాను కాకుండా కలుపుకోవాలి ఈ విధంగా. ఇప్పుడు మూత పెట్టుకొని 15 నిమిషాలు పక్కన పెట్టుకోవాలి. తీసి చూద్దాం. పిండే నానింది కదా. ఇప్పుడు కొంచెంగా తీసుకుని ఈ విధంగా ఫింగర్స్ లాగా చేసుకోవాలి. ఈ విధంగా 2 చేతులతో ప్రెస్ చేసుకుంటూ ఫింగర్స్లా చేసుకోవాలి. ఈ విధంగా పిండినంతటిని ఫింగర్స్లా చేసుకోవాలి. ఈ విధంగా మొత్తం అన్నింటినీ చేసుకుని వీటిని చేతితోటి గోరుమిటీలుగా చేసుకోవాలి. ఇప్పుడు గోరుమిటీ ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ఒక ముద్దను తీసుకుని ఈ విధంగా బొటన వేలుతోటి ఈ విధంగా ప్రెస్ చేస్తూ ఉండాలి. చూపిస్తున్న విధంగా ప్రెస్ చేస్తూ మొత్తం పిండి ముద్దనంతా ప్రెస్ చేసుకుంటూ చేసుకోవాలి. ఇలా మొత్తం చివరి వరకు చేసుకుంటే గోరుమిటీ రెడీ అవుతుంది. గోరుతో ప్రెస్ చేసి చేస్తారు కాబట్టి వీటిని గోరుమిటీలు అని అంటారు. మళ్ళీ ఇంకొకటి చూపిస్తాను చూడండి. ఈ విధంగా ఒక ముద్దను తీసుకుని గోరుతోటి ఈ విధంగా ప్రెస్ చేస్తూ ఉండాలి. మెల్లిగా ఈ విధంగా ప్రెస్ చేస్తూ ఉంటే చివరి వరకు చేసుకోవాలి. చూడండి, ఈ విధంగా మొత్తం అన్నింటినీ తయారు చేసుకోవాలి. ఈ విధంగా ఇప్పుడు వీటిని డీప్ ఫ్రై చేసుకోవాలి. ఇప్పుడు డీప్ ఫ్రై కోసము బాండీలో ఆయిల్ పోసుకుని వేడి చేసుకోవాలి. ఆయిల్ వేడైంది కదా. ఇప్పుడు దీనిలో ఒక్కొక్కటి వేసుకుంటూ మొత్తం గోరుమిటీల్ని ఫ్రై చేసుకోవాలి. మరీ ఎక్కువగా వేసుకోకూడదు. మనం ఫ్రై చేసుకోవడానికి వీలుగా వేసుకోవాలి. వీటిని గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇవి మంచి గోల్డెన్ కలర్ వచ్చాయి కదా, ఫ్రై అయిపోయాయి. ఇప్పుడు ఒక ప్లేట్లోకి తీసుకుందాము. ఒక ప్లేట్లోకి తీసుకుని వీటిని పాకంలో వేసుకోవాలి. పాకం కోసం ఒక గిన్నెను పెట్టుకొని దానిలో 200 గ్రాముల పంచదార తీసుకున్నాం కదా,
దీనిలో వేసుకుని ఒక అర గ్లాస్ వాటర్ వేసుకోవాలి. అంటే పంచదార ములిగేంత వరకు వాటర్ వేసుకొని పాకం పట్టుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని మరిగించుకోవాలి. ఇంకా పాకం మరిగిన తర్వాత 2 వేళ్ళతోటి ఈ విధంగా ప్రెస్ చేస్తే గమ్ములాగా తీగలాగా వస్తుంది కదా, ఆ విధంగా పాకం పట్టుకుని దీనిలో గోరుమిటీలు వేసుకోవాలి. దీనిలో 2 యాలకులు దంచి వేసుకుంటున్నాను. మీకు ఇంకా ఎక్కువ స్వీట్ కావాలి అంటే పాకాన్ని కొంచెం ముదురుగా పట్టుకుని వేసుకోవచ్చు. ఈ పాకంలో కొద్దిగా గోరుమిటీలను వేసుకుని ఈ విధంగా పాకం పట్టుకోవాలి. స్టవ్ ఆన్లోనే ఉంచుకోవాలి, ఆఫ్ చేయకూడదు, పాకం గట్టిపడిపోతుంది. ఈ విధంగా కొద్దిగా వేసుకుని పాకం పట్టుకోవాలి. చూసారు కదా, ఎంతో టేస్టీగా క్రిస్పీగా ఉండే గోరుమిటీలు. దీన్ని ఆంధ్ర సైడ్ ఎక్కువగా చేసుకుంటారు. దీన్ని మీరు కూడా తప్పకుండా ట్రై చేసి ఎలా వచ్చిందో నాకు చెప్పండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.